国家公园局计划在南部岛屿设立我国第二个海洋生态园，这有助更好地保育和管理这一带的海陆生态环境，也能通过举办更多的活动，加深公众对自然生态保育的意识。来看记者李华的报道。我国第一个海洋生态园坐落姐妹岛，新的海洋生态园拟议设在拉扎鲁斯岛南部和鲑鱼沿岸的珊瑚礁区。国家公园局将同市区重建局等利益相关者展开研究，确认保育区域。拉扎鲁斯岛和鲑鱼岛拥有上百个珊瑚品种，而拉扎鲁斯岛南部更是拥有我国仅存的少数天然岩石海岸之一。沿海森林区域拥有多种本地植物和稀有品种，丰富的自然文化和历史遗产值得我国特别维护保育。当局完成生态概况剖析后发现，将具有丰富生物多样性的这两个区域设为海洋生态园，能加强南部群岛生态的互联互通，促进南部海域珊瑚礁生长，也提高我国的生态韧性。I think coral reefs as I almost see them as living sea walls, that can recover and basically repair itself over time, helping us to buffer the impacts from these storm surges and protect our shoreline. You have to manage people's behavior. You have to convince people that you know here's an environment they can come and enjoy the environment, but at the same time they can help by not degrading it.我们不但会保护我们新加坡的生态多样化呢，同时也可以给国人很充分的机会体验我们新加坡大自然，尤其是我们的南端的岛屿，教育者呢能够利用这个海洋生态园呢成为一个户外的一个课室。新传媒新闻记者李怡桦报道。